มาพี่น้อง เฮามาทำความรู้จักกับเสือเผ่น เสือเผ่นนี่แบ่งปันเทิงเพื่อนบ้าน เทิงไทยเฮาเด้อ ไทยรัฐบาลเฮา เดี๋ยวเสือเผ่นจะมาไล่ตามย้อนหลังเก้างวดให้พี่น้องเบิ่งว่ามันน่าติดตามบ่ ตอนนี้เจ้ายังบ่ทันได้กดติดตามก็ได้ เดี๋ยวพอเสือเผ่นคำนวณไปคำนวณไป เจ้าเห็นว่ามัน ปะโธ่ มันแม่น เพิ่นบ่ตั๋วอีหลีตั๊วนี่ เจ้าก็จั่งกดติดตามก็ได้ แต่คันเจ้าบ่กดติดตาม บัดห่าผ่านหน้าเจ้าไปแล้วนั่น เจ้าหาผมบ่พ้อ เจ้าอย่าเสียใจเด้อ เดี๋ยวเบิ่งก่อน เดี๋ยวสิเฮ็ดให้เบิ่ง บางเทื่อนะครับ เข้าเทิงสามงวด บ่ว่าจะเข้าเทิงสามงวด โอ้ย เป็นหวัดพี่น้องเอ้ย เข้าเทิงห้าตัว ห้าตัวแบบใดวะติ เข้าเทิงล่าง เข้าเทิงบนอีกสามตัวพี่น้อง สิว่าตั๋ว เอ้า เดี๋ยวสิเฮ็ดให้เบิ่ง อันนี้นี่ย้อนหลังมาตั้งแต่ 1 มกราคมเด้อพี่น้อง 1 มกราคม 2568 เดี๋ยวสิมาไล่ให้เบิ่ง อันนี้เลขตัวนี้นี่คำนวณมาจากงวดวันที่ 1 มกราคมเด้อพี่น้อง เบิ่งบัดนี้ เอาสิเบิ่งจั่งใดวะติ เบิ่งเด้อ เฮาคำนวณออกมาได้หกตัวพี่น้อง หกตัวนี่ ตัวนี้นี่เบิ่งว่ามันสิ เฮาคำนวณวันที่ 1 แม่นบ่ มันสิมาตรงกับวันที่ 16 มกราคมบ่ ขีดก่อน เดี๋ยวพี่น้องสิงง นี่ หกตัวนี่สิมา หกตัว เฮาคำนวณจากวันที่ 1 มกราคม เฮาต้องมาเบิ่งว่าตัวใดที่มันสิออกวันที่ 16 มกราคม เบิ่งเด้อ นี่ เลขมันสิมักเข้าเลขล่างดอกว่า แต่ว่าบางเทื่อฟลุกๆ ก็ฟลุกดูอยู่พี่น้อง บางเทื่อก็เข้าฮอดล่าง เข้าฮอดบนอีกสามตัวพี่น้อง แค่เลขหกตัวนี่ล่ะ อันนี้นี่คำนวณแล้วๆ เด้อนี่พี่น้อง คำนวณมาจากวันที่ 1 มกราคม นี่มันเข้านี่ เข้า 2 3 เลขล่างเข้า 2 3 พี่น้อง นี่ ก็ขีดให้รางวัลเพิ่นจักหน่อย พอเฮาฮู้ว่างวดนี้เข้า เบิ่งไปเรื่อยๆ พี่น้อง อย่าเพิ่งกดติดตาม เดี๋ยวสิหาว่าเสือเผ่นตั๋ว โอ้ย อันลืมขาตั้งกล้องพี่น้อง มันก็มาไกลเติบอยู่ ไกลจากบ้านจากเมืองมา เป็นอุปสรรคอยู่ เอ้า อันงวด เดี๋ยวนี้มันมือบ่นิ่งปานใด แต่ว่าเดี๋ยวกลับบ้านไปนี่มีขาตั้งกล้อง แต่มื้อนี้มันด่วนแล้ว มันสิบ่ทัน มื้อนี้ก็วันที่ 14 แล้ว 14 15 16 เอ้า เดินต่อเฮา อันนี้วันที่ 16 16 มกราคม เข้าบ่พี่น้อง เดี๋ยวมานับเบิ่งก่อน เสือเผ่นก็เป็นงงๆ อยู่ วันที่ 16 มกราคม มันเข้าบ่ เฮามาเบิ่งเด้อบัดนี้ มาไล่เบิ่ง ในนี่เข้าบ่ 00 เสือเผ่นลืมบอกเด้อครับว่าเลขหกตัวนี่สิบ่มีการเบิ้ลครับผม ถ้าผู้ใดมักเบิ้ลก็เบิ้ลเอาเอง นี่มันออก 00 นี่ เห็นบ่ ออก 00 สิว่า โอ้ย เสือเผ่นขี้ตั๋วโม้ มันบ่แม่น เดี๋ยวจั่งถ้าเบิ่งไล่ๆ มันมีช้อยอีกต่อไปอยู่ 00 เฮาก็วงไว้ 00 เพราะมันจะบ่มีเลขเบิ้ล เอา ถืก เข้า งวดนี้ก็เข้า บัดนี้เฮามาไล่เบิ่ง งวดวันที่ 1 มกราคม 0 1 2 3 บวก 5 บวก เอา บัดนี้มาเบิ่งงวดวันที่ 1 กุมภาพันธ์ เฮาก็ต้องมาเบิ่งวันที่ 16 กุมภาพันธ์ มันเข้าบ่ เลขบนเข้าบ่ 377 บ่มี 50 นี่ เห็นบ่นี่ เข้าเลข 0 เข้าเลข 5 มันเข้าเลขล่างพี่น้อง มันมักเข้าเลขล่าง จัดไป เห็นบ่ บัดนี้ อันนี้ คำนวณมาจาก คำนวณมา เอ้า ใส่ละ คำนวณมาจาก 16 กุมภา 16 กุมภา เอา 7 2 3 เอามาไล่เบิ่ง 1 มีนาคมมันเข้าบ่ 1 มีนาคมมันเข้าบ่ 1 มีนาคม 94 4 บ่มี 4 บ่มี 94 บ่มี 89 4 บ่มี มันบ่ได้ 54 อ้าว หลุด งวดนี้หลุด บ่เข้าคือบ่เข้านะครับพี่น้อง บ่ตั๋วกัน เบิ่งคาตา เบิ่งให้เห็นๆ กันนี่ละ บ่เข้าเทิงบน แล้วก็บ่เข้าเทิงล่าง เอามาตามต่อใหม่ เฮามันเลือดนักสู้อยู่แล้ว ไปนำกัน ถืกมาสี่งวดห้างวด บ่ถืกงวดเดียวบ่เป็นหยัง เดินต่อไป 9 4 5 บัดนี้เฮาก็มาไล่เบิ่งบัดนี้ งวดวันที่ 1 มีนาคม เข้าบ่ 1 มีนาคม 1 มีนาคม มาเบิ่งงวดที่ 16 16 มีนาคม มันเข้าบ่ 5 6 3 5 บ่ 5 มี แต่ว่า 3 บ่มี โอ้ งวดนี้ก็บ่เข้า งวดนี้ก็หลุด โอ้ หลุดติดต่อกันตัวนี้ 5 6 3 นี่ 3 2 เอา บ่เข้าว่าบ่เข้าพี่น้อง ตามต่อ 6 7 8 9 9 1 9 10 11 1 เป็น 2 อ้าว มาไล่เบิ่ง ไล่เบิ่ง วันที่ 16 มีนาคม 16 มีนาคม เข้าบ่ นี่ล่ะ เสี่ยเพ็ญมักหม่องนี่ล่ะ เนี่ย คันมันบ่เข้ามาแล้ว มันสิเป็นจั่งซี้เด้อพี่น้อง มันสิเซอร์ไพรส์ มันสิเอาเฮาแบบว่า ขาดทุนมาจักบาทนี่ มันสิเรียกคืน มันสิกู้คืนให้เบิดเลยพี่น้อง เบิ่งดูพุ้นน่ะ เข้าบ่ พุ้นน่ะ เลขแค่หกตัวพี่น้อง เลขแค่หกตัว มันจัดให้เฮา ทั้งบน บนสามตัวเลยพี่น้อง เนี่ย 6 8 7 เนี่ย พี่น้องเห็นบ่ 6 8 7 เนี่ย พอใจบ่พี่น้อง เอา เข้าสามตัว มา เฮามาตามต่อกันบัดนี้ ตามต่องวดที่ 1 เมษายน 1 เมษายน เอา โอ้ย เสี่ยเพ็ญก็ได้ เลข 3 เด้อพี่น้อง เลข 3 เอา เดี๋ยวเฮามาไล่เบิ่ง เข้าบ่ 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 27 2 บ่มี 7 ก็บ่มี มีแต่ 8 งวดนี้บ่เข้าเด้อพี่น้อง หลุดเฮาก็ว่าหลุด ไป เฮาตามต่อ 16 เมษายน เฮามาตามต่อ ใกล้แล้วพี่น้อง ใกล้ฮอด ใกล้ฮอด อัน พฤษภาแล้ว เดี๋ยวเฮาไปตามต่อคลิปหน้าเด้อ เฮ็ดให้พี่น้องเสียดาย ตามต่อเด้อ ตามต่อเด้อ บ่ซั้นเจ้าบ่ได้เบิ่งเด้อ เจ้ากดติดตามไว้ เจ้าไปเบิ่งของผมอีกคลิปที่สอง